야, 이 새끼야. 야, 이 새끼야. 뭐야, 이 새끼. 왜 지랄들이 아침부터? 야, 너 뭔데? 이거 묻지마, 폭행이냐? 그냥 가, 이 씨발. 확 죽여버리기 전에. 묻잖아. 묻지마, 폭행이냐고. 묻지마, 이 씨발 놈아. 뭐여, 이 씨발 벅서야? 일로와, 무진 다 지워줄게. 오지마, 오지마. 오지마, 오지마. 오, 진짜, 오, 기분 좋겠네. 진짜, 찌른다. 찌른다. 오, 위험해. 너 말이야. 경찰, 경찰. 오, 빨리 와야지. 오, 위험해. 너 말이야. 기각外의 야외 대가가 오색ケージと 일본의 야쿠사에 대해 죽여버리고. 즐겨야해. 제발 즐기야해. 안죄 도시. No way out.